కామారెడ్డి జిల్లా బీబీపేట్ మండల కేంద్రంలోని పోలీస్ స్టేషన్లో ఎస్ఐ సాయిరెడ్డి విలేకరుల సమావేశం ఏర్పాటు చేశారు. ఎస్ఐ సాయిరెడ్డి మాట్లాడుతూ వినాయక నవరాత్రుల్లో భాగంగా ఎటువంటి గొడవలు జరగకుండా ప్రశాంతంగా జరుపుకోవాలని మరియు నిమజ్జనం రోజున మద్యం తాగి ట్రాక్టర్లు వాహనాలు నడపరాదని ఈ సందర్భంగా తెలియజేశారు. ఎటువంటి డీజే పర్మిషన్లకు అనుమతి లేదు అని ఆయన ఈ సమావేశంలో తెలిపారు. మండలంలోని గ్రామ సర్పంచులకు మరియు ఎంపీటీసీలకు మరియు వార్డు మెంబర్లకు అలాగే కుల సంఘ పెద్ద మనుషులకు అలాగే గ్రామ పెద్దలకు మరియు పత్రికా మిత్రులందరికీ నేను మీ బీబీపేట్ ఎస్ఐ సాయిరెడ్డి మాట్లాడుతున్నా. నమస్కారం. ముఖ్యంగా చెప్పాలి అంటే ముందుగా మీకు వినాయక చవితి శుభాకాంక్షలు. వినాయక గురించి మాట్లాడదాం అనుకుంటున్నాను. నేను పీస్ కమిటీ కూడా అరేంజ్ చేశాను పోలీస్ స్టేషన్లో, మరియు మందాపూర్లో కూడా ఈ ప్రోగ్రామ్ అరేంజ్ చేశాను పీస్ కమిటీ. కానీ మెసేజ్ అందరికీ ఊరూరికి గ్రామానికి వెళ్ళకపోవడం వల్ల ఈ వీడియో తీయాల్సి వస్తున్నది. ఈ విషయాన్ని మీరు అందరికీ తెలియపరచని కోరుచున్నాను. ఏంటంటే ఈ వినాయక చవితి సందర్భంగా మన వినాయకుడు అంటేనే మనకు మొదటి దేవుడు. ఏ ఫంక్షన్ చేసినా కానీ మనము ముందుగా వినాయకుని పూజ చేస్తాము. వినాయకుని ముంగట ఏ విధంగా నడుచుకోవాలి, ఏ విధంగా ఉండాలి అనేది మన హిందూ సాంప్రదాయ ప్రకారము మీ అందరికీ తెలిసిన విషయమే. వినాయక నిమజ్జనం సందర్భంగా మన బీబీపేట్ మండల్లో ఎవరు కూడా గొడవ పడకుండా సక్రమంగా ఓపికతో మంచిగా అందరు కలిసిమెలిసి ఎవరి రూట్లో వాళ్ళు పోయే విధంగా లైన్గా నంబర్ ప్రకారము మీరు వెళ్ళాలి. ఎందుకంటే ఇతరులకు ఇబ్బంది కలగకుండా వినాయకుని నిమజ్జనం చేసుకుంటే నష్టం జరగకుండా, ప్రాణ నష్టం కానీ ఆస్తి నష్టం కానీ ఎలాంటి గొడవలు కానీ జరగకుండా ఉండాలి. దీని అందరికీ మన గ్రామ పెద్దలు అందరూ సర్పంచులు ముందుండి ఈ పిల్లలకు వాళ్ళని సంజాయిస్తూ వాళ్ళకు ఓపిక వెళ్ళమని చెప్పండి. వాళ్ళు ఎంత డ్యాన్స్ చేస్తూ ఉంటారు, తాగుతూ ఉంటారు కాబట్టి కొద్దిగా వాళ్ళని కంట్రోల్ పెట్టండి. ఎక్కడ కూడా నష్టం జరగకుండా, అంటే కరెంటు వల్ల కానీ మన నీళ్ళ వల్ల కానీ ఇంకా వేరే యాక్సిడెంట్స్ కూడా అవుతుంటాయి. అలాంటి వల్ల మన బీబీపేట్ మండల్లో ఎలాంటి ప్రాణ నష్టము ఆస్తి నష్టము జరగద్దని నేను కోరుకుంటున్నాను. అలాగే ఎవరైతే ఈ రథాలు నడుపుతుంటారో డ్రైవర్గా వాళ్ళు ఎట్టి పరిస్థితులు తాగకూడదు. తాగితే దానివల్ల మనకు నష్టం జరుగుతుంది. ఒక ప్రాణ నష్టము ఒక ఇల్లు మొత్తము రోడ్డు మీద పడే అవకాశం ఉంటాయి. కాబట్టి జాగ్రత్తగా పిల్లలు కూడా ఆలోచించండి. ఇలాంటి వాటిలలో మనం చాలా జాగ్రత్తగా ఉండాలి. ఎందుకంటే ఒక్కసారి మీరు గొడవ పడి ఏదన్నా నష్టం జరిగినా అమ్మ నాన్న కష్టము, మీకు నష్టము, మీ అంత ఇల్లు రోడ్డు మీద వస్తుంది. అట్లాగే ఏదైనా గొడవ చేసుకుని కొట్లాడుకుంటే కూడా మీ మీద కేసులు అవుతాయి. ఎందుకంటే ఫ్రెండ్లీ పోలీసు ఏమన్నారో అని మాత్రం అనుకోకండి. చట్టము తన పని తాను చేసుకుంటూ పోతుంది. ఒకసారి కేసు అయిందంటే జీవితంలో మీకు చాలా ఇబ్బంది ఉంటుంది. కనీసం పాస్పోర్ట్ కూడా రాదు బయట దేశాలకు వెళ్దామంటే. గవర్నమెంట్ ఉద్యోగం కూడా చాలా కష్టమవుతుంది. దయచేసి మీరు అర్థం చేసుకోండి. పిల్లలు యూత్కు ముఖ్యంగా చెప్తున్నా, మీరు మీ ఏరియాలో మంచిగా ప్రశాంతంగా సంతోషంగా చేసుకోండి. ఇది గణేశుడి సంబంధించిన ఇష్యూ కాబట్టి ప్రశాంతంగా జరుపుకోండి. ఎలాంటి అవాంఛనీయ సంఘటనలు జరగకుండా చూసుకోండి. ఎవరైనా మీరు వేలం పాట చేయదలుచుకున్న వాళ్ళు మాత్రం పక్కన ఉండి, మీరు లేట్ అయినా పర్లేదు పక్కన ఉండండి. ఇతరులకు మాత్రం వాళ్ళకి ముందు పోయే అవకాశం ఇవ్వండి. మీరు అక్కడే రోడ్డు మీద ఉంటే వెనుక ఉన్న వాళ్ళకి ఇబ్బంది అవుతుంది. ఎవరి దారి వాళ్ళకు వెళ్ళే విధంగా నడుచుకోండి. ఎవరికి ఇబ్బంది కలగకుండా కూడా చూసుకోండి. ఎందుకంటే ఫోర్స్ కూడా అవైలబుల్ ఉంది. మీరు అనవసరంగా గొడవ పడకండి. మీరు ఇబ్బంది పడద్దు, ఎవరిని ఇబ్బంది పెట్టద్దు. ఈ గణేష్ నిమజ్జనము ఎక్కడ కూడా ఏ చిన్న ఇన్సిడెంట్ అయినా కానీ బీబీపేట్లో మీ ఊరికే కాదు, మీ గ్రామానికే కాదు, బీబీపేట మండలం మొత్తంకు చెడ్డ పేరు వచ్చే అవకాశం ఉంటాయి. దయచేసి మీరు పెద్దలు, సర్పంచులు కానీ ఎంపీటీసీ కానీ అందరూ కూడా ఈ పిల్లలకు నచ్చజెప్పి ఈ కార్యక్రమం పూర్తిగా ఎలాంటి నష్టం జరగకుండా, ప్రాణ నష్టము ఆస్తి నష్టము ఎలాంటి నష్టం జరగకుండా ఈ వినాయక నిమజ్జనాన్ని సక్రమంగా జరిపి మంచి పేరు తీసుకొస్తారని నేను మీ అందరినీ కోరుచున్నాను. ముఖ్యంగా ఈ వినాయక నిమజ్జనం రోజు ఈ సౌండ్ సిస్టమ్ అంటే డీజే పెడుతుంటారు. డీజేకి ఎలాంటి పర్మిషన్ లేదండి. ఎక్కువ సౌండ్ పెట్టి హార్ట్ బీట్ ఉన్న వాళ్ళకు కూడా చాలా ఇబ్బంది అవుతుంది, చాలా కష్టం అవుతుంది. కాబట్టి మేమైతే ఎలాంటి పర్మిషన్ ఇవ్వలేదు. మీరు ఎలాంటి డీజేలు పెట్టకూడదు. చిన్న బాక్సులు పెట్టుకొని చిన్న సౌండ్గా పెట్టుకొని మీరు వెళ్ళాలి. ఒకవేళ మాకు 100 కాల్స్ వచ్చి డీజే పెడుతున్నామని 100 కాల్స్ వస్తే డీజేని కూడా సీజ్ చేయడం జరుగుతుంది. దాని తర్వాత పరిణామాలు వేరుంటాయి. అందుకని మీరు ఒక బాక్సులు అరేంజ్ చేసుకొని చిన్న సౌండ్ పెట్టుకొని మీ యొక్క కార్యక్రమాన్ని సక్రమంగా చేసుకోవాలని కోరుచున్నాను.